ฮาพิจารณาด้วยก๋านตี้เฮา ศรัทธามัน มีประสบการณ์ ศรัทธามันมีหลายอย่างเนาะอาจ๋ารย์ ครับ ศรัทธาหัวเต่า ศรัทธาดอกไม้ไหว ศรัทธาสะทวย อย่างตี้เปิ้นว่าน่ะ แต่ถ้าศรัทธาอย่างเฮานี่ ศรัทธาตี้เฮาเล็งว่า เมื่อเฮาเจื้อแล้วเฮาลองมาน้อมนำยึดถือปฏิบัติ พิจารณา ตี้เฮาเจื้อนี่เพราะว่าเฮาได้ลงมือปฏิบัติ ปฏิบัติ ส่วนนึ่ง หันจริง หันอย่างนั้นจริง แล้วพิจารณาหันจริง พิจารณาหัน แล้วยิ่งถ้าเฮาฮู้โดยเปิ้นแหมจ๋นเปิ้นตุ๊กข์ มันจะสุขเมื่อใดเนาะ ถ้าขยับจิตอย่างตี้ได้ว่าชำระกิเลสได้จริง มันก็ย่อมมีจริงอะ เฮาก็บ่สงสัยแล้ว พระธรรมเจ้า ผมขอยกกำอู้ของท่านพระครูสุเมธมาแหมกำนึ่ง ว่า ครับ ต๋อนตี้พระพุทธเจ้ายังต๋นเนี่ย เฮาไปไหน เฮาไปอยู่ตี้ไหน ก็นี่ไง ถึงว่า เป๋นฝอยเป๋นลมอยู่ตี้ไหน บางทีอย่างตี้เฮาอู้กั๋นโลกปัจจุบันเนี่ย บางคนว่าเปิ้นไปวัดไปวา ไปกิ๋นมาตาน บางคนสนใจ๋ บ่สนใจ๋ แต่ก่อนเฮาเป๋นอั้นกา อย่างว่าพระพุทธเจ้ายังต๋นอะ เฮาบ่สนใจ๋นะ สนใจ๋ จ้างเต๊อะ เฮาเป๋นสมณะคน เป๋นสยมภูเน่อ เนี่ย โผดไปแล้ว เปิ้นมาสอน เปิ้นมาบอกมากล่าว ตัดหน้ากองต๋าเฮาแต๊ๆ เปิ้นจะมาโผดแต๊ๆ เนี่ย แล้วก็คนเปิ้นจะอู้ธรรมะธรรมโมนะ เนี่ย เสร็จเปิ้นเนี่ย แต๊ว่ะ อันเนี้ย อาจ๋ารย์ คือส่วนมันจะเป๋นอคติธรรม อาจ๋ารย์สัญชัยก็อาจ๋ารย์อย่างตี้ว่าบ่ยอมไปนะ อาจ๋ารย์ อันนั้นเฮาก็ เฮาพิจารณาถี่ถ้วนแล้วก็คือเปิ้นต้องก๋านตี้จะยัง นั่นก็หมายถึงว่าบุคคลตี้มันมีวาสนาเต้ากั๋น มีวาสนาเต้ากั๋น ทั้งๆ ตี้เป๋นมีบุญวาสนา ปะกับพระพุทธเจ้าแล้ว มีความฮู้ด้วยนะ เปิ้นฮ้องว่ามีมานะอยู่ ใช่ มานะยัง มีความฮู้ความสามารถระดับนึ่ง แต่บ่สามารถลดมานะตั๋วนี้ได้ ก็เลยพลาดโอกาสตี้จะได้ฮู้ธรรม ตี้จะได้ อันนี้อู้ต๋าม นี่ความคิดของตั๋วเองนะ ครับ มานะเปิ้นมีอยู่ มานะทิฏฐิ ว่า เฮาก็เป๋นอาจ๋ารย์ใหญ่คนนึ่ง คือความถือตั๋วเปิ้นมีอยู่ เฮาก็มีลูกศิษย์ลูกหาแวดล้อม อาวุโสกว่าสมณะโคดมอย่าง เฮาจะต้องไปมอบ แต่เปิ้นก็ถือว่าเปิ้นเป๋นศาสดานะ ลูกศิษย์ลูกหาเปิ้นถือว่าเป๋นศาสดา ถ้าลูกศิษย์ลูกหาใค่ไปก็ไปเต๊อะ ลูกศิษย์ลูกหาก็ไปหมดอะ ไปส่วนนึ่งจะนั่งเอ็นตวยพระสารีบุตรกับโมคคัลลาสารีบุตร ครับ ไป อันนี้เฮาก็บ่กล้าละ อันนี้ก็คือ แต่ว่ามันเล่ามาอย่างนั้น หมายถึงว่า เล่ามาเนี่ยคือหันย้อนว่าในยุคครั้งพุทธเจ้ามีตี้เฮาถึงเกิดศรัทธาไง เพราะเฮาเฮียนฮู้มาว่า พุทธเจ้าเล่าเรื่องมาบางอย่าง บางอย่าง เมื่อมาเทียบเคียงหรือว่าคือความเป๋นจริง มันก็เป๋นอย่างนั้นจริงๆ ทั้งอดีตมาจนถึงปัจจุบัน คนเหล่านั้น ถึงแม้มันจะเปลี่ยนตัวบุคคลไป แต่อารมณ์ความรู้สึกเนี่ยมันก็มีอยู่ มีอยู่ กิเลสก๋องนี้ก็มีอยู่ แม่น อย่างเก่า ตี้ว่ามันจะแสดงบทบาทตั๋วตนออกมา ความดีอย่างนี้ก็มีอยู่อย่างเก่า แบบมีกาลเวลา ครับ หมด น่าจะเปิดสายแล้วยัง จะเปิดสายสักหน่อย สักเกือบชั่วโมง พยายามมา เดี๋ยวผมจะจด นี่เก็บไป เกือบชั่วโมงนะ ถาม โทรเต็มตี้เน่อ เกือบชั่วโมงนี้ ใผจะโทรมาก็โทรมาเด้อ 052 010 084 โทรมาได้เนาะ มันตึก แต่ มันออกกล้องมันเหมือนแนม อ่ะนะ 052 010 084 เนาะ โทรเข้ามาได้เน่อ สายแรกนี่จะโทรตังใด ใผตังไหนจ๊ะเนาะ ฮับสาย เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านครูทั้งสองตนสององค์เจ้า ชัยปราการก็แม่ ฝางเจ้า ฝาง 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 อยู่ว่าชัยปราการ เมืองฝาง แม่ปราณี แม่ปราณีอ่ะ แม่ปราณี เจ้า แม่ฟังแล้ว วันนี้มันสะใจ๋แต๊ๆ อันนี้ ยังอ้อน ว่าสะหยังแม่ แม่สะใจ๋หยังล้ำเหลือแม่ สะใจ๋กำอู้กำจ๋าของอันท่านพระครูทั้งสองนี่นะ มันเหมือนตี้เจ้าของไปวัดไปวาตึงวันเนี่ย มันมีคนฮู้สึกสามอย่างนะแม่เน่อ เจ้า ความฮู้สึกสามอย่างมันก็เกิดขึ้นกับเปิ้นเนาะ เจ้า กับเปิ้นกับเฮาตวย แล้วเฮาจะเอาใจ๋ไปห้อยตุ๊กกับเปิ้นได้นะ เฮาจะเยียะจะใด ทำใจ๋อย่างใด มันก็อยู่ตี้ตั๋วของเฮาละ เฮาจะเกิดตุ๊กข์กา จะเกิดสุขกา มันก็อยู่ตี้ตั๋วของเฮา เจ้า ถ้าเฮาชี้แจง แล้วแจกแยงแยะเนี่ยเนาะ เฮาแจกแยงแยะ แล้วเฮาก็จะได้สุขและตุ๊กข์เองอะ ถ้าหากว่าเฮาเกาะยึดมั่นในกำอู้ของเปิ้น มันก็จะตุ๊กข์แหละ แต่ถ้าบ่เกาะยึดมั่น เปิ้นก็ว่าของเปิ้นอั้นไป เฮาก็จะมีความโปร่งโล่งเบาบางในจิตใจ๋ของเฮาแม่เนาะ เจ้า ทุกคนทุกอย่าง ไปเปิ้นก็มีเวลา มีเวลาก็แล้วไป แล้วไป ได้ ได้เนาะ นั่นก็แล้วแต่เปิ้นก็แล้วกั๋นเนาะ บุญเปิ้นเปิดแต่แม่ บุญเปิ้นเปิดแต่ อนุโมทนาเน่อแม่เน่อ ฟังม่วนเนาะคืนนี้เนาะ สาธุ สาธุ เจริญปอน สาธุ วันนี้อู้เข้าเป้า 052 010 084 จากตังใด ขอฮับสายต๋อนนี้เลยเนาะ เจริญปอน สาเจ้า พระเจ้าครู สองตั๋วสององค์ แม่ แม่หยัง รายงานตั๋วมาเลยแม่ แม่ก๋องแลง เมืองห้วยน้ำเย็น อำเภอ แม่ เจ้าฟ้า จังหวัดลำปาง แม่ก๋องแลง ห้วยน้ำเย็น พาน พะเยา มาก่อ ฮะ วันนั้นมาก่อบ้านตุกง อ๋อ เออ ไปก่ะแม่ แม่ไปอยู่ตี้ไหนตังใดน่ะฮะ ยังบ่หัน อ๋อ ก็หันเนาะ ฮู้จักเนาะ เออ บ่ฮู้จักก็เฮ้อ มันได้ปะ เออ ปะกั๋นนะก่ะ แม่ก๋องแลงปะอยู่ ปะอยู่ จ๊ะ เออ ปะอยู่ ปะอยู่ ขอบคุณหลายๆ เด้อ พี่น้องศรัทธาเจ้าบ้านต่างบ้านต่างจ้องมา อัน ได้ปะกั๋น ต่างจังหวัดต่างอำเภอเนาะ ต่างตำบลเนาะ น่ากั๋น อันนี้ยังน้อยนะแม่ นักมาหลาย โอ้ แม่ก็ดีใจ๋เนาะ อันนี้ถือว่ายังเป๋นขนาดก๋างไหม บ่ใจ้ขนาดใหญ่เด้อ มันนักแต๊เด้อ นักกว่านี้ก็มีแหม อ๋อ จะรวมตั๋ว ว่าอัน เออ กำกิ๋นกำคบอยู่ได้ มันถูกปากถูกคอก็แม่ขออภัยเนาะ โอ้ย ดีกู้อย่างอะแม่เฮ้ย ดีกู้อย่างอะแม่ เนาะ ดีกู้อย่างอะ ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าตี้ได้ไปหั้นก็ดี ศรัทธาญาติโยมไปก็ดี โอ้ มีความสุขเหมือนกั๋นนะแม่เนาะ ได้บุญเหมือนกั๋น ได้บุญ ได้บุญเน้อ หลายเน้อ สาธุ สาธุ ถ้ามีโอกาสก็จะไปแหมใหม่เนาะแม่เนาะ สาธุปอน แม่ก๋องแลง ก๋องถ้าจะตี๋มะแลง ถ้าเกิดต๋อนมะแลงนี่ ตึง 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 เออ ตึง ถ้าต๋อนก๋อง เออ ก๋องเพลน่ะ ก๋อง เออ บ่ใจ้ก๋อง ก๋องปู๋จา เออ ก๋องปู๋จา แม่น อ้าว ปกติก๋องปู๋จาพอดี เจริญปอน ไหว้สาเจ้า แม่อวนนี่ แม่อวนก็ได้ยินจ๋ำได้เลยเนี่ย เออ เจ้า อ้าว วันนี้เน็ตแต๊ อันดับตี้สาม อวนอย่าง เจ้า บอกแล้ว ความบ่ได้ก็บ่ได้สักเตื้อ เก่งแล้ว เก่งแล้ว อันดับตี้สาม หนึ่ง สอง สาม นะ ติด 10 อยู่ ท็อป 10 อยู่ จ๋ำได้ เก่งๆ ไว้นะ แม่น้อย วันนี้เป๋นจาใดพ่องแม่ ฟังแล้ว ดีเน้อ ฟังแล้วม่วนดีเน้อ ม่วนดีเน้อ แหมหม้อ ดีจังนัก ม่วน ฟังมาตลอดก็ม่วนตลอดเนาะ เจ้า ไหว้สาสองต๋นสององค์เลย สาธุแม่ สาธุ สาธุ บุญฮักษาเน้อ แม่อวน กิตติลังกา สันขวาง สันติสุข เจริญปอน ไหว้สาเจ้า ต้านพระครูตังสองเจ้า แม่สายบัว แม่บัวสาย เตรียมเนื้อเตรียมตั๋วเนาะ บ้านเนี่ย บ้านสัน บ้านสันมะเมา สันมะเมา นะ สันมะเมา อำเภอ สันน้ำบ่อ พาน สันพระแค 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 สันน้ำพุ เนาะ สันน้ำพุมีป่ะ สันน้ำพุเลย สันน้ำพุ ตั้งแต่แรกมันนั่นนะ มันได้ เอา เป๋นหยัง เป๋นหยัง ได้ละแม่ อันดับตี้สี่ก็ถือว่าเหมาะอยู่ ตันอยู่ เป๋นจาใดพ่องแม่วันนี้ มีกำถามก่อ เข้าอกเข้าใจ๋ดีขนาดนักเลย ขนาดนักเลยบ่ ขนาดนักเลยเนาะ เจ้า อ๋อ โอ้ ฟังไปเรื่อยๆ เน้อ นะ เจ้า ก็นั่งฟังจวน บางทีก็จวนกั๋นไป ก็กำไป เนี่ย เออ ก็เรื่องของเปิ้น ได้ทีละเล็กทีละน้อย จะได้ก็ขอหื้อมันได้ตึงวันตึงวัน ได้ยินได้ฟังก็ขอหื้อมันได้ สะสมบ่มเอาไว้นะแม่เนาะ ก็พิจารณาตั๋วเฮาเอง แน่ มันเพ่งเข้ามาตั๋วเก่า อันนี้แหละ ก่อนจะไปติคนอื่น ติตั๋วเก่าก่อน สาธุนะแม่เน้อ เจ้า ไหว้ สา เจริญปอน สายต่อไป 052 010 084 เจริญปอน พระอาจารย์ ฮะ เอ้ย เจ้าฟังอยู่เน้อ จากตางใดอย่างใด รายงานมาแน่ เออ ได้ตื่นเต้น ตื่นเต้นเนาะ จะฟังฝ่ายตี้ไหนก็ยังบ่ฮู้ บ่ได้บอกอีกสักอย่าง เจ้าฟังอยู่เน้อ จะตี้ไหนก็บ่ฮู้ จ๋ำเสียงก็บ่ตัน เจริญปอน แม่ตะกี้นี้โทรมาใหม่เน้อ เจริญปอน เจ้า ไหว้สาเจ้า แม่รายงานตั๋วมาเลย ตี้ไหนอย่างใด จื้อหยัง เจ้า น้องได้อู้กั๋นม่วนแล้วเนาะ เจ้า บ่ได้ไปสาข้างก่อน เออ แม่ เป๋นหมื่นเดือนแล้วก้าเนาะ ได้ก้า จ๋ำบ่ได้แม่ เออ นะก้า โอ้ ได้ไปวัดธรรมดาเหรอ โอ้ ไปนะ โอ้ แม่วางแม่ แสนภูมิเจ้า แม่แสนภูมิ อ๋อ แม่สุทัศน์ โอ้ ผมได้ยินเมินแล้วก้า แต่ก้า จ๋ำเสียงผู้บ่ได้นะ บ่โทรหากั๋นเมินเลยเอ้ย มันสายนักเนาะเจ้า ใส่มันนัก แต่ก็มันเปิ้นนักตั๋วนะแม่ ซุ่มกั๋นไปอะกะ ได้พ่องบ่ได้พ่อง เปิ้นพ่องตั๋วพ่อง อันนี้เป๋น ได้ฟังม่วนก่อแม่ โอ้ แม่ปิ๊งแต่เนอะ ปิ๊งเต้าใดแม่ ปิ๊งขนาดเอ แม่ขนาด โอ้ สุดยอด ได้ละ ได้ละ ปิ๊งเต้าใดแล้วแม่ แม่บ่าน้องปิ๊งได้ต๋อนใดคึก โอ้ มันก็แค่กู้อย่างอะ ตี้ต้านอู้มาเนี่ย แม่น เข้าหมดอะ เออ เข้าเป้าหมด ถ้าเป๋นหวยนะเข้าหลายตั๋วเนาะ ตั๋วสุดท้ายบ่เข้า โอ้ สุดยอด อันนี้ท่านเนอะ สาธุ ขอบคุณ ขอบคุณ สาธุ อนุโมทนาแม่เนอะ สาธุนะท่านเนอะ สาธุ แค่มาหื้อกำลังใจ๋ ดีแล้วเนาะ มาแสดงความฮู้สึกในใจ๋ ก็ถือว่าเป๋นอานิสงส์แล้วเนาะ ขอบคุณหลายๆ เจริญปอน ไหว้สาเจ้า พระครูกัลยา พระครูสถิตพระเจ้า โอ้ เอา แม่ อันนี้บ้านโฮ่ง ศรีเตี้ย ศิลาพร ฤๅษีเจ้า เฮ้ย ให้ทุกตนทุกองค์เจ้า ใช่ ฤๅษี เจ้า มันเฒ่าเจ้า มันเฒ่า มันไปไหน ไปไก๋ บ่ใค่ลุกเลยเจ้า แม่สายพิณกา ศรีพลอยเนี่ย ใช่ เอื้องพลอยเจ้า แม่เอื้องพลอย เออ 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 แม่ อ๋อ เจ้า แม่เอื้องพลอย ฟังอยู่เจ้า แม่ไปอันตี้วัดป่าป่วยก่อแม่ ยังบ่ได้ไปเตื้อเจ้า อ๋อ หลวงป้อเปิ้นจะปิดศพ ได้ โห จะปิดศพทำบุญวันตี้ 27 นะแม่เนาะ ก็จะปิดศพครูบาไว้ก่อน วันนี้เจ้า เข้าอกเข้าใจ๋ดีเนาะ มืดมามืดไปมันก็เป๋น โอ้ บ่เลิก ตี้เฮาเนาะ มันอยู่ตี้ต๋นตั๋วของเฮาจะวางตั๋วเฮาเป๋นคนอย่างใดเนาะแม่เนาะ เฮาได้มาเนี่ย เฮาได้มาเหมือนกั๋นกู้คนนะ เพราะบุญเก่าเฮาได้มา อยู่เฮาก็ขอหื้อมันมีคุณเนี่ย เหมือนกั๋นกู้คน แล้วแต่ตั๋วเฮาจะทำหื้อมันดีตี้สุด แม่นละ อาจจะเป๋นทุนต่อไปตังหน้า เวลาตี้เหลือน้อยเนี่ย ต่อไปเฮาต้องเร่งทำแล้วแม่ อันเนี้ย เนี่ย เวลามันก็สั้นอยู่ สั้น โอ้ สั้นไปติ อ๋อ ดีใจ๋ตี้ทุกคนทุกท่านได้มีข้อคิดอี้นะ ใช่ เย็นๆ ในใจ๋ ขอขอบคุณ ต่อไปต้องตั้งใจ๋ทำความดีให้เต็มตี้ สาธุเนาะ เจริญปอน เอา โอ้ ได้โทรมาเมิดแล้ว แม่เอื้องไพรนี่ เอื้องไพร 052 010 084 เจริญปอน เจ้า ไหว้สาเจ้า แล้วก็ครูสองต๋นสององค์เจ้า แม่มาลัย บ้านสะพานงาม อำเภอดอกคำใต้ จังหวัดพะเยา แม่มาลัย เจ้า บ้านสะพานงาม เสียงไอ้แม่ยังก้อย แม่เสียงก้อย เสียงอยู่ไหนปู๊นน่ะ เสียงบ่ได้ยินละเจ้า ได้ยิน อ๋อ ได้ยิน แต่มันได้ยินบ่ค่อยชัดนะแม่ มันเสียงก้อยอะ เจ้า อันนี้ได้ยินก่อเจ้า ได้ยินขึ้นมาแหมน้อยนึ่ง เจ้า มันบ่เหมือนเปิ้นเลยอันเนี้ย ชัดละ ชัดละ เหมือนเปิ้นน่ะ บ่เหมือนเปิ้น ชัดเจนแล้ว แต่ชัดเจนอยู่ เป๋น เอ๊ะ ยินดีเนาะ อันนี้มาวันพุธละเจ้าล่ะ อันนี้จะมา มาทุกพุธตี้สอง ตี้สาม ตี้สี่ของเดือน เจ้า เพราะตี้นึ่งตี้สองนี่เป๋นของต้านพระครูอภิวัฒนวิกรม เปลี่ยนกั๋น ก็จะวันตี้ ต้องพุธทั้งอาทิตย์เลยเนาะ พุธและอาทิตย์ พุธและอาทิตย์ มีวันนี้สาระเนาะ ได้ความรู้เลย อ๋อ ดีแล้ว ขอบคุณนักๆ ตี้ทุกคนทุกท่านฟังแล้วเกิดมีสติ ได้ความรู้ปัญญาตรงนี้เนาะ อนุโมทนากับทุกคนทุกท่าน เขาฟังเนาะ กลางคืนก็เงียบเหงา อุ้ย อยู่ฟังอยู่ไหนยังดี พระสงฆ์องค์ข้าเจ้ามาเทศน์หื้อฟังก็ดีใจ๋ โอ้ ดี เนี่ยเปิ้นฮ้องว่าเอาธรรมะเข้าสู่ในบ้านไปเลย บ่ต้องออกไปตี้ไหนก็สามารถเอาธรรมะไปถึงบ้านได้เลย ตุ๊เจ้าเปิ้นจะไปถึงบ้านปู๊นเนาะ เสียงไป เหมือนเขาส่งของไปเลยเนาะ น่าจะเป๋นแบบธรรมะสัญจรน่ะเนาะ เหมือนธรรมะสัญจร ธรรมะสัญจรน่ะเนาะ ได้หันหน้าหันต๋ากั๋นโตย นี่โยมได้หันตวยเนาะ บ่ได้หันเลยเจ้า บ่เกยหัน ไม่ได้โทร เออ เปิ้นผ่อ นึกว่าผ่อ อ๋อ เปิ้นนึกว่าผ่อตางอันเฟซบุ๊กไลฟ์ของต้านพระครูอภิวัฒนวิกรมเอง บ่มีเจ้า มีแต่โทรศัพท์อย่างเดียวเจ้า อ๋อ ถ้ามีอันนี้ผ่อได้ ถ้ามีผ่อในโทรศัพท์ได้เน่อ เจ้า ผ่อย้อนหลังก็ได้ กำลังใจ๋ให้นะเจ้านะ สาธุ สาธุ อนุโมทนา สาธุ บ้านสะพานงาม ดอกคำใต้ โยมมาลัย สะพานงาม ดอกคำใต้ ดอกคำใต้ จังหวัดพะเยา ว่าได้พุ้นน่าจะได้ไปพะเยานี่ เดี๋ยวว่าอ้างแต๊ เจริญปอน กราบไหว้สาเจ้าต้านพระครู น่ะ เสียงชัด เจ้า ชัดเจนแจ่มใส หนองบัวชัยปราการเจ้า เออ แม่สีทอน หนองบัวชัยปราการ เจ้า แม่ฟังแต่ นี่สุดยอดจะต๋ายเลย บรรยาย จะไปชมกับนักแก่ติพ่องกับแม่เหย สุดยอดกู้คนเนี่ย โอ้ แต่เนิ่นมันจะลอยแล้วเนี่ย ผมว่าจะติอย่างใดอะ แต่หรอ ผมอู้ความจริงอะ ฟังเข้าใจ๋ โอ้ย สุดยอดจะแต๊เลย ฟังแล้วก็เข้าใจ๋ดีเจ้า นั่นก็ ถ้าพระครูว่านะจ๊ะ ทั้งตุ๊กข์ทั้งสุขอะ ถ้าเฮาจะหื้อตุ๊กข์ก็ได้ หื้อสุขก็ได้ มันก็อยู่ตี้ นั่น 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 อยู่ตี้จิตตี้ใจ๋ของเฮา เฮาจะเอามาปรุงแต่งว่าจะสุขหรือว่าจะตุ๊กข์เนาะ เจ้า ถ้าปรุง ขอบคุณ ตลอดนะท่านพระครู โอ้ ดีแล้ว ดีแล้ว ฟังกั๋นไปนะแม่เน่อ เจ้า สาธุ สาธุ กราบไหว้สาเจ้า เจริญปอน อันนี้แม่สีทร บ้านหนองบัว ตำบลหนองบัว อำเภอไชยปราการ จังหวัดเจียงใหม่ 052 010 084 เจริญปอน เจริญปอน ติดแล้วเน่อ กราบไหว้สาเจ้า เจริญปอนแม่ รายงานตั๋วมาได้เลย เจ้า แม่บัวคำ จินา พระจ๊าง เวียงหนองล่อง อ๋อ แม่บัวคำ นามสกุลจินา บ้านเวียงหนองล่อง ต้าจ๊าง บ้านต้าจ๊าง เวียงหนองล่อง แม่ฟังตวยใผหั้นแม่ เออ ฟังเข้าใจ๋ดีเด้อ ธรรมะเมื่อคืนนี้นะ หมดแต่มันว่าเนาะ อ๋อ ธรรมะ แน่นอน ถ้าเป๋นหวยนี่รางวัลตี้นึ่งเลยเด้อ เข้าตั๋วนะ บ่มีสักตั๋วกะแม่ เจ้า สาธุ อนุโมทนา รางวัลตี้นึ่งเลยอะ อย่างอั้นก็ดีใจ๋แล้วแม่ ตี้แม่เขาฟังแล้วก็เกิดความเข้าใจ๋นะแม่เนาะ ตุ๊เจ้าก็อิ่มใจ๋ ตนกูองค์เจ้า ดีละกะ ดีละกะ มันก็หลากหลายแม่เนาะ ครูบาอาจ๋ารย์หลายรูปหลายต๋นหลายองค์ตี้เปิ้นมาฟัง มาอู้ มันบ่เครียดโดยมันม่วนอกม่วนใจ๋ อ๋อ นี่ละ นี่ละ อันนี้สิ่งตี้ต้องก๋าน บ่ได้ฟังก็นอนบ่หลับอะหมอ เออ เถิงขนาดนั้นเกิน ความสุข เนี่ย แน่เลยอะ เออ ก็ปลงปล่อยวางพุ้นนะแม่ ทุกสิ่งทุกอย่าง อนิจจัง ทุกขัง อนัตตา บ่เตี้ยงแต๊แน่นอน เกิดได้ทุกอย่าง แต่เฮาจะไปเครียดนะแม่เน่อ ถ้ามันบ่ได้ยินเสียงตุ๊เจ้านะ ก็จะไปเครียดก็แล้วกั๋นเน่อ เนี่ย คือตอนว่าคันบ่ได้ยินเสียงตุ๊เจ้า ถ้าได้ทำใจ๋ เออ ต้องกึ๊ดว่าวันนี้บ่ได้ยิน เออ ปุ๊ดหน้าก็ได้ยิน ติ๊ดหน้าก็ได้ยิน อี้เน่อ จะไปเครียดเน่อ ถ้าวันนึ่งตุ๊เจ้าบ่มีจะใดเนาะ นอนบ่หลับเลยอะ เออ เป๋นหยัง จะไปกึ๊ดนักเถิงขนาดนั้นกะ โอ้ วันหน้าก็จะมาใหม่อีกอะ เนาะ มันจะได้เนี่ยมัน แล้วโยมอย่างอื่นเหรอ ไหว้พระสวดมนต์ด้วยก่อ ฮะ แม่ไหว้พระสวดมนต์ก่อตี้บ้าน ก่อนหลับก่อนนอนก็ดี เออ อันนั้นสำคัญอะ บ่ได้ฟังก็ต้องไหว้พระสวดมนต์นะ ดีแล้วเนาะ ภาวนาเหีย ดีแล้ว อีกหน่อย ดีแล้ว 5 นาที 10 นาที สาธุนะแม่เน่อ เจ้า กราบไหว้สา บุญฮักษา บุญฮักษา เจริญปอน โอ้ อันนี้แม่บัวคำ ต่อไปสายตี้ 10 ต่อ หลายสายอยู่ หลายสายอยู่ เจริญปอน โอ้ ไหว้สาเจ้าท่าน เจริญปอน แม่รายงานตั๋วมาได้เลย อ๋อ แม่อุ๊ยอินอยู่แม่สอดสำเมิงนะเจ้า โอ้ นี่ติดตลอดนะแม่เด้ มันติดก็ติด อ๋อ มันติดยากแต๊ยากว่า ตั้งแต่เปิดรายการนี่แม่อุ๊ยโทรตลอด ติดบ่าเดี่ยวนี้นี่ แม่อุ๊ยอายุเต้าใด ขอสุมาเต๊อะ 80 แล้วเจ้า ฮะ ฮะ 80 แล้วเจ้า โอ้ ใผโกด อุ๊ย โกดคนเดียวนี่ อุ๊ย โกดคนเดียวกะ อยู่คนเดียว ละอ่อนมาอยู่ตวยสักคน โอ้ โกดโทรศัพท์ แม่โกดคนเดียวกะ อุ๊ย โกดคนเดียวกะ เจ้า โกดคนเดียวเจ้า นั่นแต่คนเฒ่าอย่างนี้ใช่ปะ แม่อุ๊ยเกยไปบวชชีพราหมณ์ โอ้ นับบ่ถ้วนละ โอ้ เจ้า ตั้งแต่อายุ 50 แล้ว ตั้งบ่ได้ไปแล้ว 3 ปี๋มานี่แล้วเจ้า อยู่ตี้บ้าน เพราะหยัง เจ้า เกยเข้ากรรมบถสี่ครั้งละ โอ้ ดี ดี สบายใจ๋ ฟังธรรมะ ถ้าเอาประเด็นนี่นะ ฟังธรรมะ ธรรมะเป๋นกู้เนาะ ธรรมะเนาะ ธรรมะนี่ดี โอ้ย สาธุเนาะแม่เน่อ แม่ก็ปฏิบัติอยู่บ้านเนาะแม่เน่อ แม่ปฏิบัติอยู่ตี้บ้านตี้จองเนาะ ไหว้พระสวดมนต์เจริญกรรมฐานตี้บ้านแม่นะ เจ้า เจริญปอน เจริญปอน เนี่ยเปิ้นมีพื้นฐานมาดี ทุกสิ่งทุกอย่างมันจะต้องมี ฝึกมาก่อน ฝึกมาก่อน มันได้มาเป็นฝึกๆ หรอก เปิ้งมันจะ นะว่าจะว่าง่ายก็ง่าย จะว่ายากก็ยาก เจริญปอน ถ้าบ่ได้ฝึกก็ยาก กราบไหว้สาเจ้า เจริญปอน แม่รายงานตั๋วมาได้เลย แม่บัวเขียวเจ้า อ๋อ แม่บัวเขียว ลี้ หลังอำเภอลี้ ลี้ มาแล้ว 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 แม่ฟังชัดเจนก่อ ฟังอยู่ ตังลี้ตี้กะโผล่มาเดี๋ยวนี้เน่อ เป๋นสายแรกเน่อ ลี้นะ เจ้า แม่ เจ้าฟังอยู่ ฟังตั้งแต่เจ๊า แล้ว อากาศ โทรบ่ตานตัวน่ะ โทรบ่ตานอี้ เจ้า เออ บ่เป๋นหยังก่อ จะไปละความเพียรพยายามเนาะ ตังได้ ไปกะ อันนี้ติดก็ดีนะแม่ ก็เถอะ คนอื่นบ่ยังบ่ติดนะ สายใต้ ตะกี้ฟังต้านอู้กั๋นสองคน เรื่องว่าเฮา บางคนก็ว่าเฮาดีกา บางคนว่าเฮาบ่ดี ว่าก็ว่าพ่องอีกอะ อันเฮาก็แล้วแต่เปิ้นนี่ก็เนาะ นั่น เออ แม่นแล้วก็แม่น เปิ้นกึ๊ดดีก็เป๋นบุญของเปิ้น เปิ้นกึ๊ดฮ้ายก็เป๋นความตุ๊กใจ๋ของเปิ้น เปิ้นตุ๊กหรือเปิ้น เฮาก็บ่ว่าหยังเนาะ ว่าหยังอะแม่ เฮาว่าเฮาก็เป๋นตุ๊กข์กับมันอะ เออ เฮาก็ว่า เฮาจะว่าเฮาดีเฮาก็บ่ว่าเนาะ เออ ว่าบ่ดี มันคนเฮามันบ่ 100% แม่ ทุกอย่างมัน 100% สักอย่างมันแม่นเนาะ ซาลาเปามีแค่ขาว มีในดำ มันไปกิ๋นแล้วแม่ มันล้ำเนาะ เออ เซาะหาในกั๋น ซาลาเปานี่มีใน เปิ้นไปซื้อมาเลยเนาะ เป๋นฟังอยู่ ก๋ำลังใจ๋ต้านเน่อ สาธุแม่ สาธุ สาธุ เจริญปอนเน่อแม่เขียวเน่อ แม่บัวเขียว น่ะ ก็แม่เขียวนั่นละ อันเดียวกั๋นนะ เออ แม่บัวเขียว เจริญปอน เจ้า ไหว้สาเจ้า ส่ง ส่งองค์ด้วยเจ้า อ๋อ สาธุ แม่จากไหน รายงานตั๋วมาได้เลย แม่จิตจิลาบ้านปิงเจ้า อ๋อ แม่จิตจิลามาแล้ว อันนี้ก็ขาประจ๋ำเหมือนกั๋นเน่อ ติดต๋ามตลอด โทรติดตลอด เจ้าเนาะ ใจ๋ดีแต๊เนาะ คำธรรมคำสอนแม่นยังบ่ได้เนาะ ฟังแล้วก็ตึงถูกอกถูกใจ๋แต๊ ยินดีตวยแม่ ได้สติเนาะแม่เนาะ ได้ปัญญาเนาะ ได้ปัญญา ของเฮาทำจิตทำใจ๋แม่ ธรรมะมันก็อยู่ในจิตในใจ๋นะ จะหื้อเป๋นสุขก็ได้อยู่ในใจ๋ของเฮา ต๋า หู จมูก ลิ้น ก๋าย สัมผัสนี่ต่างๆ มันจะเกิดปัญญาก็ได้ เกิดตัณหาก็ได้ ดังนั้นเฮาจะได้หันผ่อตี้มุมมองของเฮาว่าเฮากึ๊ดจะใด ถ้ากึ๊ดดีมันก็เป๋นความสุข ถ้ากึ๊ดบ่ดีก็เป๋นความตุ๊กข์คือบาปนะแม่ เนาะ อะหยังก็ต๋ามเต๊อะ มันมีตี้อี้แหละ บุญบาปหาบกะลากั๋นไปแล้วเนาะ เนาะ สบายอกสบายใจ๋แต๊ ฟังแล้วสบายใจ๋แล้วก็ถือว่าเป๋นบุญละ เออ ไหว้พระก็ยังหันกำนะเนาะ ดี มองมันใน มองในแง่บวกไว้นักๆ แม่ กึ๊ดไว้ในแง่บวกนักๆ เน่อ เจ้า สาธุ ขอบคุณอนุโมทนา แหมสักสายหรือสองสายเนาะ ครับ อันนี้ เอา 15 สายเนาะ เอา 15 สายเนาะ ตี้สายตี้ เจริญปอน เจ้า ไหว้สาเจ้า เอา แม่โทรมาจากตี้ไหน อย่างใด รายงานตั๋วมาเลย เออ อันนี้แม่ตุ๊บ้านล่องเจ้า แม่ตุ๊บ้านล่อง เจ้า แม่ฟังธรรมะมา มันเจ๋งหวังเนี่ย พระอาจ๋ารย์มันโยมเปิ้นจักอยู่วัดน้อยๆ บ่ละ 3 กว่าปี๋แล้วนะ แม่ฟังมานะ มากี่เตื้อแล้วแม่ อ๋อ อันตี้โทรหาพระอาจ๋ารย์เดี๋ยวแม่จะโทรอยู่จ้ะเนาะ แต่ว่าอันแม่เดี๋ยวแม่ลำใค่โทร เพราะแม่ฟังมาเมิน แม่ก็ฟัง อ๋อ ตึงฟัง ถึงแม่บ่ได้โทร แม่ก็ตึงฟัง ยังบ่เป้าอย่า นี่ก่อน แม่อยู่เปียงบ่าเป้ากะ ใช่ได้ ตี้ไหน แม่ตุ๊ แม่ตุ๊ บ้านล่องตี้ไหน แม่ตุ๊มัน พระอาจ๋ารย์มันจัดแต่ก่อนนี่จัดคนเดียว เปิ้นแม่วัดน้อยๆ เวลาแม่ฟังมา ฟังมานี่มานะ เนี่ยพระ เนี่ยเปิ้นบ่มีคลื่นสีขาวนะ แม่ก็ยังฟังอยู่นะ อำเภอหยังแม่ อำเภอเวียงป่าเป้าเจ้า เจ้าว่าบ้านล่องตี้ไหน ผมว่าบ้านล่องตะพะเยา มันไปเลย ล่องเวียงป่าเป้า สาธุอนุโมทนาแม่เน่อ เจ้า แม่คือกำลังใจ๋เน่อ สาธุแม่ บุญรักษา บุญรักษา เจ้า เจริญปอน แม่ตุ๊บ้านล่อง เวียงป่าเป้า เจียงฮาย 052010084 เจริญปอน ไหว้สาเจ้า แม่สาวก่อ เอา แม่สาวแต๊ๆ กั๋นเนี่ย เออ เพิ่นอยู่เจ้า ฮะ ว่าปอเป้า ยังก็เป้าแม่สาวนะกะ เออ แค่ได้ยินเสียงนี่จ๋ำได้เลย เด็กหวาน เปิดสายทีนะ ก็จะอ่อนใจ๋อะ บ่ต้องอ่อนใจ๋ ใจ๋แข็งไว้ เออ ต้องได้สักกำอะ บ่ได้พ่อง บ่ได้ ไปหาอาจ๋ารย์อยู่วัดทุ่งโป่งอะ อ๋อ แม่ไปเนาะ ทุ่งโป่งนั่นนะ ครับ เออ ติดหน้าติดต๋าแม่เฮ้ย บ่ได้หันใผเป๋นใผ แม่นนะ มีเม็ดกั้งไปหมด ปิดกั้งกั๋นหมดอะ ปิดหน้าปิดต๋ากั๋นหมดอะ ไปหั้นนี่ เจ้า เออ ก๋ำลังใจ๋อาจ๋ารย์เน่อ แม่ฟังกู้ต๋นกู้องค์อะ แต่มันโทรยาก โทรยาก โทรก็ม่วนยังไม่รู้ว่านะกี้นะ เออ ดีละ ดีละเน่อ ฟังกั๋นไปเรื่อยๆ แม่เนาะ แม่ตุ๊กับแม่สาวฮู้จักกั๋นดอ เออ แม่ฮู้จักแต่อยู่อำเภอเดียวกั๋นนะเจ้า อ๋อ คนละบ้านเนาะ คนละบ้าน คนละ แม่ ใก้กั๋น เวียง มันอยู่บ้านป่างิ้ว อันนั้นแม่ตุ๊ก็อยู่บ้านน้องปู๊น อ๋อ ใก้กั๋น เดี๋ยวเฮานอนฟังอี้นะ นั่งฟังนอนฟัง แล้วคนเฒ่าตี้บ่โทรได้ แล้วเปิ้นใค่หัวแล่นๆ เปิ้นก็มีความสุข เฮาก็มีความสุข อนุโมทนาเน่อ แม่เสาเน่อ เจ้า เจ้า สาธุ แม่เสาเวียงป่าเป้า ขอเป๋นสายสุดท้ายเน่อ ผมเข้าใจ๋มีสักคน เออ วันนี้ยังบ่ใจ๋มี ก็แม่เหมาหมด เจริญปอน เออ ขอไหว้สาเจ้า โอ้ โทรจากตี้ไหน ยังได้รายงานตั๋วมาเลยแม่ มาจากแม่ใจ๋เจ้า บ้านเราเจ้า แม่หยัง แม่จื้อหยัง แม่จื้อขันแก้วเจ้า โอ้ แม่เจ้าโทรมาก่อน แม่โทรกี่เตื้อแล้วเนี่ย ตี้กี่เตื้อละ โอ้ โทร 40 30 40 เตื้อแล้วเนี่ย อ๋อ แล้วแม่ขันแก้ว บ่ล้ำได้ยินน่ะแม่ แม่โทรติดกี่เตื้อละ เตื้อแรกกา โทรบ่ โทรบ่นับติดแล้ว บ่ตันเปิ้นอะ ครั้งแรกนี่ โอ้ นี่ครั้งแรก ครั้งแรก แสดงความฮู้สึกได้ครั้งแรกเป๋นจาใด ฟังมาแล้วเมิน โอ้ ฟังแล้วมันได้สติได้ปัญญาเนาะ สติมาปัญญาเกิดแต๊ๆ แม่น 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 ได้สติ ได้ความฮู้หลายๆ อย่างเนาะ ต๋ามหื้อเฮาได้ความฮู้แล้วก็วางตั๋วได้นะแม่เนาะ ทำใจ๋ได้นะแม่เนาะ เจ้า ของชอบก็มี คนบ่ชอบก็มี คนเฉยๆ กับเฮาก็มี อย่าเป๋นอย่างอั้นนะแม่ ใครชอบใครชังช่างเถิด ใครเชิดใครแช่งช่างเขา ใครด่าใครบ่นทนเอา ใจเราร่มเย็นเป็นพอแม่เน่อ เจ้า สาธุ ขอเป๋นยกสาย สายสุดท้าย ขออนุโมทนาเน่อ เจ้า ขอไหว้สาเจ้า เจริญปอน ขออนุญาตยกสาย ท่านพระครู ทวนสายครับ ครับผม ค่ำคืนนี้คืนวันพุธเนาะ มีอยู่ 15 สายครับผม แม่ทั้งนั้นเลย ป้อวันนี้บ่หันโทรสักป้อครับ ว่าบ่ตันเปิ้น สายตี้หนึ่ง แม่ปานี บ้านแม่มาวขี้เหล็ก อำเภอฝาง จังหวัดเจียงใหม่ สายตี้สอง แม่กองแรง บ้านห้วยน้ำเย็น อำเภอเมืองปาน แจ้ห่ม ลำปางเนาะ สายตี้สาม แม่อวน บ้านสันขวาง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ สายตี้สี่ แม่สายบัว บ้านสันป่าเม้า อำเภอพาน จังหวัดเจียงฮาย สายตี้ห้า แม่สุทัศน์ บ้านแสนพรหม อำเภอแม่วาง จังหวัด แม่สุทัศน์ ดีมูล แม่สุทัศน์ ดีมูลนะ ครับ สุทัศน์ ดีมูล บ้านแม่อาว บ้านแสนพรหม อำเภอแม่วาง จังหวัดเจียงใหม่ สายตี้หก แม่เอื้องไพร ดงฤๅษี แม่บ่ได้โทรมาเมินนั่นน่ะ แม่เอื้องไพร บ้านดงฤๅษี ชัยยอง อำเภอบ้านโฮ่ง จังหวัดลำพูน สายตี้เจ็ด แม่มาลัย ยมมาลัย บ้านสะพานงาม อำเภอดอกคำใต้ จังหวัดพะเยา สายตี้แปด แม่ศรีทร บ้านหนองบัว อำเภอไชยปราการ จังหวัดเจียงใหม่ สายตี้เก้า แม่บัวคำจินา บ้านต้าจ๊าง อำเภอเวียงหนองล่อง จังหวัดลำพูน สายตี้ 10 แม่อิน อันนี้แม่สายปู้นเน่อ เออ แม่นแม่สาบ อำเภอสะเมิง จังหวัดเจียงใหม่ แม่โทรติดสองเตื้อแล้วนะ ตั้งแต่จ๋ำได้ ได้เข้ารายก๋านวันนั้นมันจะเหมือนวันติ๊ดเนาะ ครับ แม่โทรติดอยู่ สายตี้ 11 แม่บัวเขียว บ้านหลังอำเภอลี้ บ้านวังดิน บ้านวังดิน หลังอำเภอลี้ จังหวัดลำพูน สายตี้ 12 แม่จินจิลา บ้านปิ่น ดอกคำใต้ จังหวัดพะเยา สายตี้ 13 แม่ตุ๊ บ้านล้อง เวียงป่าเป้า จังหวัดเจียงฮาย สายตี้ 14 แม่เสา อำเภอเดียวกั๋นเนาะ เวียงป่าเป้า บ้านป่างิ้ว จังหวัดเจียงฮาย สายตี้ 15 สุดท้าย แม่ขันแก้ว บ้านเหล่า อำเภอแม่